Sound of Porsche here at Lotte Mall in Seoul is an innovative way how we want to bring the brand of Porsche closer to the Korean customer. 포르쉐 브랜드 팝업 사운드 오브 포르쉐를 소개합니다. 여러 가지의 콘텐츠를 통해서 오시는 분들한테 포르쉐 브랜드에 대한 안내를 해드리는 장소입니다. 안녕하세요. 사운드 오브 포르쉐 MC로 참석하게 된 배우 하석진입니다. 신형 파나메라 하이브리드를 독일 라이프치히 팩토리에 위치한 서킷에서 직접 운전하는 듯한 체험을 하실 수 있고요. 랩핑을 시켜서 가상 공간 진짜 타는 것처럼 표현을 했다고 하더라고요. 그래서 더 포르쉐에 대해서 더 관심이 갔고 첫인상은 신선했고 생명을 부여하는 그런 내용들이 들어있어서 되게 흥미롭게 봤던 것 같아요.